예, 풀업 100개 방금 마치고 왔고요. 잠시 휴식하고 이제 푸시업 1세트에 20개 하고요. 1분 휴식, 마찬가지로 1분 휴식하고 10세트까지 하면 200개 한번 채워보도록 하겠습니다. 푸시업 해보면서 몸의 자극이나 효과 또 한번 말씀드려보도록 하겠습니다. 푸시업 바를 또 준비했고요. 최대한 운동 방법은 최대한 이 가슴 부분이 푸시업 바보다 아래까지 내려오게 해서 자극을 최대한 자극에 집중해 보면서 반복 10회 반복해 보도록 하겠습니다. 타이머 또 시작해 놓고요. 우와 생각보다 푸시업 바가 높이가 높잖아요. 제가 푸시업 바보다 더 가슴을 더 많이 내리다 보니까 생각보다 더 힘드네요. 그리고 팔을 많이 벌리고 하니까 상당히 운동 효과가 정말 대단한데요. 10개 10세트 완료하고 난 다음에 이 대흉근, 이 가슴 부분에 펌핑 상태를 한번 비교해 보도록 하겠습니다. 와, 2세트 또 시작했는데. 최대한 밑으로 내려서 우와 최대한 팔의 각도를 가슴이 이 팔 어깨 3두보다도 더 아래에 내려갈 수 있도록, 아래에 위치할 수 있도록 해야 가슴에 자극이 더 많이 오겠죠. 이 푸시업이 몸에 코어 단련하는 데는 아주 최고인 것 같습니다. 중요한 건 푸시업 할 때 이 복근과 이 허리 가운데 이 코어에 자극 딱 주시고 엉덩이 들지 마시고 코어 힘 주시고 하시는 게 가장 중요합니다. 미끄러워가지고 바닥이 우와 이게 비가 왔잖아요. 이 데크 타일, 데크 바닥이 미끄러우니까 푸시업 바가 옆으로 밀려가지고 균형을 잡으려고 팔에 힘이 더 들어가요. 근데 어쨌든 가슴에도 자극이 가고요. 등에 기립근이라고 하나요? 척추 기립근 쪽에도 제가 자극점을 더 아래에다 주다 보니까 이 기립근에도 이 근육이 먹는 게 느껴져요. 최대한 가슴을 제 3두보다도 더 내려서 지면에 닿게 해서 자극을 주려고 하고 있습니다.
우와, 우와, 와, 3도, 와, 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 같은 자세로 반복적으로 하면 대흉근, 가슴, 뭐 삼두, 어깨, 삼각근 다 자극이 오고 성장할 거라고 봅니다. 요즘에는 푸시업 운동을 좀 많이 하고 있습니다. 왜 그러냐면 이제 코어 단련에 집중하고 있기 때문에 그런데요. 결국은 물구나무 서기하고 프론트 레버를 할 수 있는 원천도 코어 힘이 단련이 안 되면 되지 않을 걸로 저는 생각합니다. 우와, 우와, 5세트까지 했고요. 잠깐 좀 휴식 좀 가지고 다시 이어가도록 하겠습니다. 휴식 한 3분만 가질게요. 너무 힘들어요. 타이머를 잠깐 멈춰놓고, 와. 와. 잠깐. 지금 8시 30분 정도 됐고요. 현무, 그러니까 안개가 아직도 이 공원의 산스장에 가득 차 있습니다. 주말에도 비 예보가 예보되어 있는데요. 비가 예보되어 있는데 여러분들 비 피해 없으시길 바라고요. 길이 바닥이 많이 미끄러우니까 도보로 이동하실 때 아주 안전에 주의하시기 바랍니다. 현재 산스장의 공수장의 풍경은 이렇습니다. 우와. 그래서 제가 푸시업을 20개씩 10세트 목표했는데 현재 5세트 했고요. 잠깐만 1분 정도만 더 쉬고 다시 5세트 바로 더 해서 한번 이 가슴근 한번 조져보도록 하겠습니다. 하루에 푸시업을 50개에서 100개 정도, 제가 아니고요. 초보자분들이 푸시업을 50개에서 100개 정도 하시면 이 가슴에 상당한 효과 보신다고 저는 추천합니다. 예. 우리가 직장생활 하다 보면 운동할 시간이 없어요. 설사 시간은 있을지언정 정말 운동하는 게 쉽지 않습니다. 운동한다는 게 정말 이게 어떤 부지런함과 꾸준함이 있지 않으면 이 운동 정말 하기 어렵거든요. 그래서 헬스장 등록하시는 것도 좋지만 처음에는 좀 가볍게 집에서 푸시업으로 50개에서 100개씩 매일 하시고 몸에 어느 정도 근성장이, 근력이, 힘이 갖추어지면 헬스장도 다니시고 횟수도 늘리시고 하시는 길을 추천드립니다. 푸시업을 빠르게 하니까 지금 이 대흉근하고 척추 기립근의 근육 부분이 펌핑이 오기 시작했고요. 그리고 제가 빠르게 하니까 유산소에도 지금 도움이 되고 있습니다. 그리고 가장 중요한 거는 이제 코어가 단련이 많이 되고 있고요. 저 같은 경우는 아직 이 뱃살, 나이도 이제 50을 바라보고 있고요. 그리고 또 이제 술을 좋아하다 보니까, 알코올을 좀 좋아하다 보니까 이 뱃살이 잘 빠지지 않는데요. 꾸준히 이렇게 매일 운동하면서
그래도 이 뱃살 관리가 하니까 이 뱃살이 이 정도로 관리가 되는 것 같습니다. 설명을 길게 할 필요가 없고요. 그럼 또 마지막 5세트 이어가 보도록 하겠습니다. 라운드 5세트 시작. 3, 2, 가자. 운동. 가자. 와. 최대한 코어 저는 코어 단련이 굉장히 중요하다고 생각해요. 우리가 이 코어를 쓰는 때가 많이 있잖아요. 예를 들자면 우리가 무거운 짐을 옮길 때라든지 또 허리를 구부렸다가 필 때 하는 동작이라든지 누웠다가 일어날 때 걸을 때 우리가 이 코어에 힘이 다 들어가지 않습니까? 코어라고 하면 이 몸의 중심이잖아요. 중심이라는 건 이 허리죠. 복근 배부터 엉덩이까지의 허리. 이 코어가 우리가 일상생활 할 때 많은 힘이 들어가죠. 그래서 저는 이 코어 단련에 집중해야 한다고 봅니다. 와, 와, 아, 코어가 나쁘면요, 몸이요, 허리가 숙여지죠. 우리가 나이를 먹어갈수록, 나이를 먹어갈수록 등이 굽지 않습니까? 이 등이 굽는다는 거는 결국은 허리, 복근, 코어의 힘이 부족하다는 거거든요. 그런데 우리가 극복하려면, 예방하려면 어떻게 해야 되겠습니까? 평상시에 코어를 아주 올바른 자세로 코어를 강화시켜야 되지 않겠습니까? 이 푸시업이 코어 강화에 많은 도움이 되고요. 코어를 단련해서 우리가 최대한 등이 굽어지는 건 방지해야 되지 않겠습니까? 자! 후! 코어 복근에 딱 긴장하고 코어에 집중하고 하면 됩니다. 여자분들은 초보자분들 특히 여자분들은 푸시업 처음에 하기 힘들잖아요. 푸시업 대신 플랭크 자세를 저는 많이 추천합니다. 플랭크 우리가 팔꿈치 바닥에 대고 엉덩이 들고 버티는 자세 있잖아요. 플랭크가 또 초보자분들한테는 코어 강화에 정말 많은 효과를 볼 수 있습니다. 그래서 푸시업이 힘들다 하시는 분들은 플랭크 자세 유튜브에서 찾아보시고 플랭크로 연습하시기 바랍니다. 와, 시간이 왜 이렇게 빠르죠? 와.
와, 이제 미는 힘과 버티는 힘이 빠지니까 바가 데크 바닥이 미끄러우니까 밀려버리네요. 와, 그리고 밀어 올릴 때도 가슴의 힘으로 밀어 올려야 되는데, 코어에 힘 주고 가슴의 힘으로 밀어 올려야 되는데, 와, 마지막에는 등 쪽에 견갑, 광배근의 힘으로 올리다 보니까 등이 굽어져요. 올릴 때 등이 굽어진다는 거는 가슴과 코어의 힘이 이제 많이 부담이 된다는 거죠. 뭐 가슴도 자극시키고 코어도 자극시키고 광배도 자극시키고 등도 자극시키고. 자, 두 번 더 시작. 우와, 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 와, 와, 후. 내가 푸시업 100개 마무리했습니다. 제가 시작하기 전에 사진 한번 봐봐야 되겠지만 비교를 한번 해볼게요. 되게 가슴 쪽에 자극이 펌핑이 됐는지 시작할 때 사진하고 한번 비교해서 한번 올려보도록 하겠습니다. 와! 상타를 하고 제가 피지컬이 근성장이 변화가 되는 모습을 지켜보면서 해야 저한테도 동기부여가 되고 저도 또 성장하는 거 아니겠습니까? 올해 49살이고요. 제가 나이는 뭐 중요하지 않다고 생각합니다. 운동은 정말 의지력, 꾸준함이 중요하다고 생각합니다. 저도 제가 변화되는 모습을 기대하고요. 저를 통해서 또 여러분들도 함께 이렇게 운동하기를 저는 간절히 원하고요. 우리 모두가 다 함께 건강해지고 아주 좋은 체력을 가질 수 있는 그날까지 저와 함께 운동하셨으면 좋겠습니다. 항상 저에게 자극을 주시고 동기부여 주시고 하시는 우리 유튜버 구독자님들 정말 많은 분들이 계시는데요. 이 자리를 빌어서 다시 한번 감사의 말씀드리고요. 또 이렇게 대표적으로 우리 동키호테 박서음 형님, 그다음에 우리 아이언맨님, 그다음에 낭만호구님, 그다음에 이시연 류시현님, 아주 머슬업을 너무나 잘하시는 류시현님, 그리고 또 다 호명드릴 수는 없지만 정말 대단하신 분들 외에 이분들 외에 또 이렇게 맨몸 운동을 좋아하시고 사랑하시는 많은 운동러들께 진심으로 제가 존경하는 말씀 드리고요. 항상 자극 주시고 동기부여 주셔서 너무너무 감사드립니다. 우리 형님의 말씀처럼 마지막으로 파이팅 한번 외치겠습니다. 미치도록 성장하자! 그리고 좋은 태도는 체력에서 나온다고 생각합니다. 여러분, 체력을 키우시기 바랍니다. 파이팅!